హలో, నా పేరు డాక్టర్ జేఎస్ కుమార్, న్యూరాలజిస్ట్ ఫ్రమ్ భీమవరం. ఈరోజు హిక్కప్స్ అంటే వెక్కిళ్ళు ఆగటానికి కావాల్సినటువంటి కొన్ని చిట్కాల గురించి చెప్తాను. వెక్కిళ్ళు సాధారణంగా చాలామందికి మనకు వస్తుంటే వెంటనే ఆగిపోతుంటే, ఒకవేళ ఆగకపోతే మనం ఏం చేయాలి దాని గురించి మెడికల్ ఫీల్డ్లో ఉన్నటువంటి కొన్ని ఫిజికల్ మెనూవర్స్ అంటే చిట్కాల గురించి మాట్లాడుకుందాం. మొదటిది, గాలి గట్టిగా తీసి ఆపటం. ఒక 5 నుంచి 10 సెకండ్లు, ఇంకా ఆపగలిగితే ఇంకొంచెం ఎక్కువసేపు కూడా ఆపచ్చు. అలా ఆపితే వెక్కిళ్ళు ఆగుతాయి. రెండోది ఏంటంటే వాల్సెల్వా మెనోవర్. వాల్సెల్వా మెనోవర్ అంటే ఏం చేస్తామంటే, ముక్కు గట్టిగా మూసుకొని పెదాలు గట్టిగా మూసి బెలూన్ ఊదినట్టుగా గట్టిగా ఊదటం. ఆ విధంగా ఊదితే ఒక 5 నుంచి 10 సెకండ్లు వెక్కిళ్ళు ఆగుతాయి. మూడవది ఏంటంటే, ఒక గ్లాసులో చల్లని నీళ్ళు తీసుకొని నోటితో పుక్కలించడం, లేదంటే ఫాస్ట్గా నీళ్ళు తాగితే వెంటనే వెక్కిళ్ళు ఆగే అవకాశం ఉంది. నాలుగోది, ఒక నిమ్మకాయని కట్ చేసి దాన్ని మనము ఆ నిమ్మకాయని మనం కొరకున లేకపోతే దాన్ని ఆ పులుపు మనం నోట్లో వేసుకున్నా ఆగచ్చు. తర్వాతది, నాలుక బయటికి బలంగా లాగటం. నాలుక బలంగా బయట పెట్టినప్పుడు కూడా వెక్కిళ్ళు ఆగే అవకాశాలు ఉన్నాయి. లేదంటే ఇంకొకటి, ఒక స్పూను చక్కెర తీసుకొని మనం దాన్ని తిన్నా సరే వెక్కిళ్ళు ఆగచ్చు. తర్వాతది, కళ్ళు మూసుకొని కనుగుడ్ల మీద ఇట్లా జెంటిల్గా, అంటే మరీ గట్టిగా కాకుండా బట్ ఫర్మ్ ప్రెషర్, 2 కళ్ళ గుడ్ల మీద ఫర్మ్ ప్రెషర్ పెడితే కూడా వెక్కిళ్ళు ఆగే అవకాశం ఉంది. లేదంటే ఇంకొకటి, మనం కూర్చొని మోకాళ్ళు ముడుచుకొని ఛాతీ వరకు తెచ్చుకొని గట్టిగా అదుము పెట్టి ఒక 30 సెకండ్లు ఉంచినా, ఆర్ 1 మినిట్ కూడా ఉంచవచ్చు. లేదంటే మనము వంగి మోకాళ్ళ మీద పడుకొని ఈ చెస్ట్ మరియు ఈ పొట్ట భాగం మీద ఒత్తిడి మనం పెడితే వెక్కిళ్ళు ఆగచ్చు. ఇంకొక క్లాస్ 2 ఫిజికల్ మెనూవర్ ఏంటంటే, ఒక సన్నని ట్యూబ్ తీసుకొని గట్టిగా నోట్లోకి వాటర్ లాగటం. గ్లాస్లో వాటర్ సన్నని ట్యూబ్తో బలంగా లాగినప్పుడు ఈ ఛాతీకి పొట్టకి మధ్యలో అనేటువంటి డయాఫ్రమ్ మజిల్ కంట్రాక్ట్ అవుతుంది. దాని ద్వారా ఫ్రీనిక్ నర్వ్ అనే నరము స్టిమ్యులేట్ అవుతుంది. తర్వాత నోట్లోకి వచ్చిన నీటిని మింగామనుకోండి, వేగస్ నర్వ్ అనే నర్వం స్టిమ్యులేట్ అవుతుంది. ఈ విధంగా అంటే ఒక రిజిడ్ పైప్, సన్నని పైప్తో బలంగా వాటర్ లాగటం గ్లాస్లో నుంచి, లాగిన తర్వాత మింగటం. దీనివల్ల కూడా వెక్కిళ్ళు తగ్గచ్చు. ఈ విధంగా ఈ 9 చిట్కాలతో వెక్కిళ్ళు త్వరగా ఆగిపోయే అవకాశం ఉన్నది. ఒకవేళ కనుక వెక్కిళ్ళు ఆగకుండా కంటిన్యూస్గా వస్తా అంటే దగ్గరలో ఉన్న వైద్యుని సంప్రదించి తగిన వైద్యం పొందవచ్చు. థ్యాంక్ యూ.